뭐야, 이거. 이거 파래. 저, 오늘 녹화를 못했네요. 어쩔 수 없습니다. 녹화를 못했는데, 지금이라도 뭐 인증 녹화는 해야겠네. 자, 수익 축하드리고요. 결국 본장에서, 일단은 확실하게 찍었습니다. 자, 8월달 다들 고생 너무 많이 하셨고요. 푹 쉬시고 9월에 빌드업 이벤트로 뵙겠습니다. 고생 너무 많이 하셨고요. 야, 이거 몇 티기가인 거죠? 본장 딱 시작하자마자 한 200티기 정도 간 것 같은데? 120에서 220밖에 안 갔네. 100티기밖에 안 갔네. 자, 고생들 많이 하셨고요. 참. 저는 105만 3,716원 수익이네요. 자, 수익 축하드리고요. 9월 며칠이나? 딱 이게 수요일이네. 9월 1일에 뵙겠습니다. 고생하셨습니다. 이만 마치도록 하겠습니다. 수고하셨습니다.